ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណការិយាល័យគ្រប់គ្រងទ្រព្យសម្បត្តិបរទេសនៃក្រសួងរដ្ឋាភិបាលជាតិអាមេរិកបានសម្រេចដាក់ទណ្ឌកម្មបង្កកទ្រព្យរបស់លោកហ៊ីងប៊ុនហៀងដែលជាមេបញ្ជាការនៃបញ្ជាការដ្ឋានអង្គរៈរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះបើតាមសេចក្តីប្រកាសព័ត៌មានរបស់ក្រសួងរដ្ឋាភិបាលជាតិអាមេរិកនៅថ្ងៃទី12មិថុនាការសម្រេចដាក់ទណ្ឌកម្មនេះធ្វើឡើងដោយអាមេរិកចោទថាលោកហ៊ីងប៊ុនហៀងបានបំពានសិទ្ធិមនុស្សធ្ងន់ធ្ងរនៅក្នុងប្រទេសកម្ពុជាវ៉ាន់សុគន្ធារាយការណ៍លម្អិតគឺនៅក្នុងសេចក្តីប្រកាសព័ត៌មាននៅថ្ងៃទី12មិថុនាក្រសួងរដ្ឋាភិបាលជាតិអាមេរិកបានចោទលោកហ៊ីងប៊ុនហៀងថាបានជាប់ទាក់ទងទៅនឹងសកម្មភាពបំពានសិទ្ធិមនុស្សប្រឆាំងនឹងប្រជាពលរដ្ឋកម្ពុជាបើតាមសេចក្តីប្រកាសព័ត៌មានដដែលនេះបញ្ជាការដ្ឋានអង្គរៈរបស់លោកហ៊ីងប៊ុនហៀងបានជាប់ពាក់ព័ន្ធទៅនឹងការវាយប្រហារជាច្រើនករណីទៅលើពលរដ្ឋគ្មានអាវុធក្នុងរយៈពេលជាច្រើនឆ្នាំមកហើយដូចជាករណីនៅវត្តភ្នំក្នុងឆ្នាំ2013និងករណីនៅមុខរដ្ឋសភាជាតិនៅក្នុងឆ្នាំ2015ករណីនៅក្នុងឆ្នាំ2015នេះក្រសួងរដ្ឋាភិបាលអាមេរិកបានកត់សម្គាល់ថាមានតែសមាជិកកងអង្គរៈតែ3នាក់ប៉ុណ្ណោះដែលត្រូវបានចាប់ដាក់ពន្ធនាគារបន្ទាប់ពីពួកគេបានសារភាពថាបានចូលរួមវាយប្រហារលើអ្នកតំណាងរាស្ត្រប្រឆាំងហើយក្រោយដោះលែងពួកគេត្រូវបានដំឡើងឋានន្តរស័ក្តិថែមទៀតបន្ថែមពីលើនេះលោកហ៊ីងប៊ុនហៀងនិងកងអង្គរៈរបស់លោកក៏បានជាប់ពាក់ព័ន្ធទៅនឹងអបតហេតុនានាផងដែរនៅពេលដែលកងកម្លាំងយោធាត្រូវបានប្រើប្រាស់ដើម្បីគម្រាមកំហែងការប្រមូលផ្តុំរបស់ក្រុមអ្នកតវ៉ានិងគណបក្សប្រឆាំងកាលពីឆ្នាំ1997ហេតុការណ៍កាលនោះបានបណ្តាលឲ្យជនជាតិអាមេរិកម្នាក់ផងបានរងរបួសនេះបើតាមការបញ្ជាក់របស់ក្រសួងរដ្ឋាភិបាលជាតិអាមេរិកសកម្មភាពទាំងអស់នេះត្រូវបានក្រសួងរដ្ឋាភិបាលជាតិអាមេរិកចាត់ទុកថាជាការរំលោភសិទ្ធិមនុស្សធ្ងន់ធ្ងរហើយបានសម្រេចដាក់ទណ្ឌកម្មទៅតាមច្បាប់ Global Magnitsky ច្បាប់ Global Magnitsky នេះគឺចែងកំណត់ឲ្យបង្កកទ្រព្យសម្បត្តិមនុស្សណាដែលជាប់ពាក់ព័ន្ធទៅនឹងការរំលោភសិទ្ធិមនុស្សឬក៏បានប្រព្រឹត្តអំពើពុករលួយធ្ងន់ធ្ងរសូមបញ្ជាក់ថាក្រៅតែពីមន្ត្រីចុងខ្ពស់យោធាកម្ពុជារូបនេះក្រសួងរដ្ឋាភិបាលជាតិអាមេរិកក៏បានដាក់ទណ្ឌកម្មដូចគ្នានេះទៅលើសមាជិកសភាសាធារណរដ្ឋដូមីនិកលោកប៊ូទីស្តាផងដែរខុសពីលោកហ៊ីងប៊ុនហៀងលោកប៊ូទីស្តាត្រូវបានចាប់ប្រកាន់ពីបទប្រព្រឹត្តអំពើពុករលួយក្នុងការសាងសង់ឡើងវិញនៅក្នុងប្រទេសហៃទីចំពោះសកម្មភាពរបស់មនុស្សទាំងពីរនេះក្រសួងរដ្ឋាភិបាលជាតិអាមេរិកបានអះអាងថាទ្រព្យសម្បត្តិឬក៏ផលចំណេញដែលបានកើតមកពីទ្រព្យសម្បត្តិរបស់ពួកគេត្រូវបានបង្កកបន្ថែមលើនេះពលរដ្ឋអាមេរិកត្រូវបានហាមឃាត់មិនឲ្យចុះទៅតងនៅក្នុងជំនួយជួយដោះជាមួយមនុស្សទាំងពីរនេះថែមទៀតចំពោះការសម្រេចដាក់ទណ្ឌកម្មនេះលោកហ៊ីងប៊ុនហៀងមានប្រតិកម្មតបវិញយ៉ាងដូចនេះថាបាទសពងអូនណាបាទតើប្រិយថាដោះចឹងអត់ចាស់បើពូមានលុយដាក់ដោះចឹងចាស់សំៃលុយកាយសម្រាប់ប្រិយជួយដោះផងពូអត់មានក្រុមហ៊ុនឯងដល់ពីគេបងដល់ចប់មួយជីវិតណាបំរើជាតិមេតពូនឹងប្រជាជនតាមទាំងអស់នឹងអនុសាសន៍ដែលណែនាំរបស់សម្ដេចតេជោយុរំត្រីនៃព្រះរាជាកម្ពុជាតាមការណែនាំអនុសាសន៍របស់សម្ដេចវិជ័យសេនាធិបតីអបយុរំត្រីរំត្រីក្រសួងការបរទេសនិងគោរពបទវិជាយ៉ាងម៉ឺងម៉ាត់របស់អគ្គនាយកកងយុទ្ធពលរដ្ឋកម្ពុជាក្នុងហើយលើកពីនេះគូសិទ្ធិការសន្តិសុខមេដឹកនាំកពូលរបស់ជាតិនិងជាជាតិអន្តរជាតិដែលមកបំពេញបេសកកម្មលើទឹកដីព្រះរាជាណាចក្រកម្ពុជាអញ្ចឹងតកតងទៅនឹងការចាប់ប្រកាន់របស់អាមេរិកអីផ្សេងផ្សេងគឺមិនមែនជាការប្រទេសមិនអញ្ចឹងទេបាទអត់មានជាការប្រទេសគាត់ដាក់គម្រាមដាក់កម្មកម្មលើខ្ញុំគឺថាគួរអត់ដំណើរវិញទេហើយគួរអត់ដំណើរហើយគួរអត់ដំណើរទៀតដាក់ចំអ្នកអត់មានលុយដាក់ទៅនេះគំថាឲ្យព្រមតាមអាមេរិកនៅក្នុងស្រុកអូនហើយបើចែកទៅឃើញលុយពូយកអស់មកអញ្ចឹងគួរអូនហើយទៅតោតការវិទ្យុបារាំងអូនហើយតែកាត់មើលថាវាហាក់ផលអីដែរដាក់គម្រាមលើខ្ញុំហើយការគោរពសិទ្ធិមនុស្សពូដែរទៅសម័យវិជាជនវិញកាលតែយកដេកទៅទលីរបស់វិជាជនឬក៏រំលោភទឹកណាមួយដែលធ្វើឲ្យប៉ះពាល់ដល់អារម្មណ៍វិជាជនអត់សោះតែគាត់ដាក់អញ្ចឹងមកគាត់មានគម្រាមចង់យ៉ាងម៉េចអានេះជាសិទ្ធិរបស់គាត់ហើយគាត់មហាអំណាចប្រជាជាតិរបៃលើសកលលោកគាត់ចង់ដាក់ពីណាឬក៏គាត់សិទ្ធិរបស់គាត់គាត់មានប្រតិកម្មអីទាំងអស់ពូអត់មានប្រតិកម្មអីទេគឺមានអរគុណអាមេរិកវិញពូកត់តាពីអ្នកដីប្រពន្ធបាយតែមួយចានហើយចំហុយប្រហុកលឹក7ក៏អាចដាក់លឹកតែងាយទេបាទពូបានងាយរស់នៅបានហើយគាត់ថាអត់មានខ្វល់អីការដាក់គម្រាមការគៀបពីអាមេរិកអីឬបកកប្រកបសម្បត្តិសូមឲ្យយកចោះមួយអូនតែប្រាប់តាមអាមេរិកគាត់បាទចោតលើកម្លាំងអង្គរៈនេះគឺជាកម្លាំងការពារសន្តិសុខទូនដាក់ដឹកនាំអានឹងបញ្ហាទី1បញ្ហាទី2កងយុទ្ធពលរដ្ឋគុំិនរៀបបំរុងការពារជាតិជាតិនិងអន្តរជាតិពិសេសការពារសន្តិសុខប្រជាបរតតែម្ដងអ្វីដែលជួយអភិវឌ្ឍវិជានៅសិទ្ធិសារការពារជាតិខ្ញុំមិនដែលបានវិជាឲ្យកម្លាំងអង្គរៈរបស់ខ្ញុំឬក៏អង្គរៈខ្ញុំទៅធ្វើអ្វីដែលជួយអភិវឌ្ឍវិជាឬអនុសាសន៍ដល់ពលរដ្ឋសម្បត្តិនោះទេអានឹងសូមបញ្ជាក់ប៉ុណ្ណឹងលោកសាលសុខានិងលោកហ៊ុនម៉ាណែតត្រូវបានក្រសួងការពារជាតិប្រគល់ដំណែងបន្ថែមពីលើមុខងារបច្ចុប្បន្ន
ដោយលោកសៅសុខាឡើងជាអគ្គមេបញ្ជាការកងយុទ្ធពលខេមរៈភូមិន្ទស្ដីទីរីឯលោកហ៊ុនម៉ាណែតទទួលការងារជាអគ្គមេបញ្ជាការរងជានាយសេនាធិការចម្រុះស្ដីទីអគ្គបញ្ជាការដ្ឋាននិងជាមេបញ្ជាការកងទ័ពជើងគោកស្ដីទី ការប្រកួតដំណែងបន្ទាប់នេះបានធ្វើឡើងបន្ទាប់ពីមន្ត្រីទទួលជាន់ខ្ពស់កងទ័ពមួយចំនួនបានចេញទៅធ្វើជាបេក្ខជនតំណាងរាស្ត្រញឹមសុផលជូនព័ត៌មានតាមសេចក្តីប្រកាសដែលចុះហត្ថលេខាដោយលោកទៀបាញ់រដ្ឋមន្ត្រីក្រសួងការពារជាតិដែលបានបង្ហើបដល់អ្នកសារព័ត៌មានការពីថ្ងៃម្សិលមិញនាយឧត្តមសេនីយ៍សៅសុខាមេបញ្ជាការកងរាជអាវុធហត្ថលេខផ្ទៃប្រទេសនិងជាអគ្គមេបញ្ជាការរងកងយុទ្ធពលខេមរៈភូមិន្ទត្រូវ
ตัวเพียรกิจบรรทายมจีอักเกะเมมจีการองกองตอบ เจเนสเซนาติกาจำรอสไดตีอาเกะมันจีการัฐานหนึ่งเจเมมันจีการกองตอบเชิงโกสไดตีบรรทายปีเลมกนี้ไปจับบอลตัวในตีอย่างนี้กาปีมนตรบานดักนอมดาวโลกมีสุเพียก็ปัตย์เมตอบเชิงโกรูปนี้ก็มีชั่วโมงในขนมันจีไปกับจนดำนางริระบกคณะปะประชาชนกองประชีพของได้สมัยจะถากกาปีเปิลทำไมนี้ดำนั่งในกาพิจูการีระบกมนตรีโยเทียจอนขั้วมวยจำนวนได้กิจกรรมสมกอลถ่าเมียนลบปอลเสริญลบกลืน หนึ่งโลกเมียสุเพียเจดามนุกเติร์กบานหนึ่งลังทาจิการูเรธนาดังนอมในขนมชัวกองตอบกองปิเชียดอรังมอมก็ปันแต่เตียงแนนอมเปียโยเทียก็โดนจีแนนอมเปียคณะปะการอำนาจบานไฮกาพิวกางเงียระบบประมกกองตอบได้สมัครสมาชิมวยหนึ่งประมกรัฐบาลกองปิเชียเตียงนี้ค่ายเจริญทอมมาดาทอมมาดาโดยซาแต่เมตอบเตียงนี้เติร์กเตยโชชโมจีไปกิจจนดำนางเรียได้จำบัตรเติร์กอนุวัตตามฉบับ สมรมหลักได้ท้าในครั้งบัญชีโชชโมบัชนาทระบกคณะปะประชาชนกองเพียได้พิจารณาการคณะกรรมการจีเดียบจำการบัชนาทกันลองเต้ลูกปอลเสือนมันโชชโมจีปกิจจนดำนางเรียเลยเรียงตีมวยในค่ายประเสริฐขณะลูกกลุ่มกิมโชในค่ายอดอมินเจย์หาลูกมีสุเพียโชในค่ายประวิเฮจีปกิจจนดำนางเรียเป็นสุด กรรมธิการชี้ติดจำการบัชนาทโกจบอบานบัญชีนาทีไงดีท้าขนงจตนาการประดอดบันปอร์มีนดอนเนบัชนาทในมูลฐานจำนวนมวยป้อนประมวยรอยสายสับประมวยคมสังกัดปิดไงตีประมวยดอกไงตีดับปีไทยบิทนะโกจบอบานใจบันดอนเนบัชนาทจำนวนเชียงใบเลียนปีแสนบันขนงจำนวนบันปอร์มีนเนบัชนาทสรบเชียงประมใบเลียนใบแสนบันได้สมานังการสำหรับบันตรมตายจัดสายสับพิโรยในบาตามสิกรัยประกาศระบาดโกจบอในไงตีดับใบมิทนานี สหเพียรสาธิตกัมพูชีระบาดลุกรงชนบานเจ้งสิกรัยแถลงการมุ้ยในแง่เบอร์เซอร์มิงได้สมดังตีกองว่าจุ่มปูวิสาธนากรรมมีตรามวยจำนวนในฉบับสเตปิกาเงียวิสาธนากรรมฉบับสเตปิกาเงียเตรียมบันรถสพีอนุมัติการปิดด้ามแทนอิทธนานิได้สาธิตอาอังทาบันเบอร์ออกก้าเอาหนีโจจุหรือถ่ายแก้รถพดปีกตะปะเกตตัวตัวคอเตอร์จุ่มปูกรรมก้อนในโยจับองบนท่อนจุ่มปอร์นิน โลกน้องศึกได้ทลายกาจอดไงตีดับปีมิถุนาสหเพียบสหจิตกัมพูชีโยเคิงท้าตามในเมตตาแปดสัปปรมปิดไม่วักยาคันตีบุญฉบับวิสาตนากรรมนี้บันบักออกกาเอาในโยจุหรือเถ้าแก้รวยพอดปีกตะปะไกเกิดตัวคอเต้าจมพัวกรรมกรในโยจิตโลกน้องการในสากเรียบัดเวีย จำนายไอเมตราแปดสัปปรมบุญไม่ว่าจะทำตีมุ้ยได้กำหนดเรียงรอประมุ่ยแค่ในโยจุเราตู้ตัดชุนกรรมกรนุพระบ่มนักอัตติตาเพียบก้างเงียนุสหจิตนิโยเคยได้ท้าสมานึงบรรจบกิจสัญญาการเงียระบอกกรรมกรในโยจิตแต่มาดอง เลยปีนี้จิตสหชีพบอลลูกรองชนก่อยยลท้ากลายปีฉบับนี้จับอนุวัตกรรมกรในโยจิตน้องวิสัยกัดเดนึ่งเต้าปลาปลาไก่สัญญาก้างเงียบไปไกลไก่สัญญาก้างเงียบไปไกลเจกะบักออกก้าเอาเต่าก้างเงียบเป็นชุบกรรมกรในโยจิตเราเป้เมียนปฏิปุ้นนั่งเป็นชุบถนัดดักนอมสหชีพนะเราเป้เต่าก้างเหมือนเป็นเจ็ดตรองจำนวนนี้ลูกม่อมบุญเลี้ยงจีเนนอมเปียพระสเพียบ้านเป็นเจ้าท้า กระทรวงการเงินหนึ่งเมียนอนุกรัฐมุ่ยได้โดยหลายเตี้ยกำนัดมันเอาเท่าแก่ปลาปลาไก่สัญญาการเงินเหยียบไปใกล้หนุ่ยโลกทากาบรอมระบบโลกร้องชนการล่างโดยซาแต่กวาดมันบานโจ้ประจุมจมวยกรมการเงียตะแต่งเสร็จได้เปลี่ยนวิสาสนากรรมฉบับนี้เติบเจแต่เลิกล้างปีจมลดอย่างนู อย่างนั้นก็ได้สาธิตรบลุกร้องชนดอดได้ก็บาลสนาอิเดซาตุกเมตราแปดสัปปรมปีจ๊ะหนึ่งพระบำนักบันไดเจ้งหายกาปะพระอัตตัยตะเพียบกลางเงี้ย
ត្រូវធ្វើឡើងជារៀងរាល់3ឆ្នាំម្ដងដោយនាយកជួចត្រូវតម្កល់ប្រាក់ក្នុងរតនាគារជាតិទុកបាក់ជូនកម្មករករណីរោងចក្របិទទ្វារសូមបញ្ជាក់ថាវិសោធនកម្មច្បាប់ស្ដីពីការងារនេះត្រូវបានរដ្ឋសភាអនុម័តកាលពីថ្ងៃទី4មិថុនាក៏ប៉ុន្តែសហភាពសហជីពកម្ពុជាបានស្នើឲ្យសមាជិកព្រឹទ្ធសភាកុំអនុម័តច្បាប់នេះបន្តទៀតដោយថាច្បាប់នេះធ្វើឲ្យប៉ះពាល់ដល់ផលប្រយោជន៍កម្មករនិងសិទ្ធិសេរីភាពសហជីព តែបើតាមអ្នកនាំពាក្យព្រឹទ្ធសភាសេចក្តីព្រៀងវិសោធនកម្មច្បាប់នេះនឹងដាក់ចូលកិច្ចប្រជុំព្រឹទ្ធសភានៅពេលឆាប់ៗខាងមុខនេះអគ្គលេខាធិការរដ្ឋបាលសំតោះអគ្គលេខាធិការដ្ឋបាលព្រឹទ្ធសភានៅថ្ងៃព្រហស្បតិ៍នឹងបើកកិច្ចប្រជុំដើម្បីពិនិត្យនិងសម្រេចលើរបៀបវារៈមួយចំនួនដូចជាសេចក្តីព្រៀងច្បាប់ស្តីពីប្រាក់ឈ្នួលអបអបរមាសេចក្តីព្រៀងច្បាប់ស្តីពីវិសោធនកម្មមេត្រាមួយចំនួននៃច្បាប់ស្
ប្រជាប្រឆាំងផលិតផលក្លែងក្លាយនៃក្រសួងមហាផ្ទៃនិងធ្វើពិធីកំទេចផលិតផលចំណីអាហារខូចគុណភាពនិងខុសច្បាប់ដែលមានសារធាតុគីមីប៉ះពាល់ដល់សុខភាពជាង100តោននៅប្រខែប្រវាសឯនេះក្នុងភូមិថ្មីពេញពងឃុំដំណាក់រាំងស្រុកឧត្តមខេត្តកំពង់ស្ពឺការកំទេចចោលនេះត្រូវបានក្រសួងមហាផ្ទៃធ្វើឡើងតាមការបង្គាប់របស់តុលាការបន្ទាប់ពីសមាជិកជំរុះនៃគណៈកម្មាធិការប្រយុទ្ធប្រឆាំងផលិតផលក្លែងក្លាយបានបង្ក្រាបនិងរឹបអូសពី
Dương bật to này dây bị chùm lục cầm phút lục trăm lục kìm. Chùm lục cầm phút chìa bảo vật xa. Trong tháng kia tì đọc bị khả nịt thổ ná nơi bảo tết sân hạ bổ rấy. Rồi viên lục bảo thiên đi tập đầy ảm rịch Donald Trump. Nơi mây đất ngon có rịch hàng chuyên lục kìm chùm ổn. Bạn bật bệnh chấp đòi tụt bàn sẽ gây thành ca rù mùi. Chỉ mùi nâng sẽ gây thành ca rù mùi. Lục kìm bàn xa tố nâng bệnh chạy bị cả bằng ca ban nơi chùm nón tệ tôn bị xe chùm lục trăm. Trong này lục trám bàn thịnh thà, nịt tệ vị thí này ca rộng sai nơi kỳ lệ nơi ổ bật viên cổ rế, nâng chạp đàm chạp chạp cả mục. Tai rương sức bình lục, nâng sức bình chạy mật tệ, hạ mần trời bàn lợt dọc tơ nị giấy nơi không chung lúc mùi tì. Nơi khổng này nít, cơm nhẹ ca bìa sức bình lục bàn rộng lớp chịt mây thà, cổ rế kháng chớn chỉ cục ịt chinh chèng. Quýt cơm thị ra lòng ẩn bình thầm. Tăng vì ca nhỏ nhấm nâng chạp đầy khí nha giang rồi lẽ rồi hốt đòi phê lòng cuối cho chạy tồn một khí nha nâng ca sổ sổ và hà ruộng khí nha. Lục trám nâng lục kiếm hạc bàn bông phê chào chàng sông nơi rưỡng rồi cam rồi cốt đầy mê rồi viện khí nha. Ruộng chàng phê tử ca chạy chán đầy bàn ca miên nơi của đàn chương nâng đại lục trám thọ bà vi khôn tị tiền vi và hà mần tòm tùm đầy tê bì xe. Chạy tốn nâng rưỡng sật mà nu nâng sức không cá bên chạy mặt tê. Nơi khốn nông xa này sẽ cả xét lúc trăm bàn tình nghĩa ăn bị bàn lướt dục bà nhà xếp mà nút tên dì dây chỉ mối lục kìm. Tại lúc trăm hạ mệnh bàn hôm ắt ở vầy bàn thêm, hỏi bài chỉ trả lời bùng viên nâng xung nô rồi bỏ nẹ cả xét mà nẹ đề xua bì rương chân chết ảm rạch càng mà nẹ chú mùa ô tố vòng bề. Lúc ô tố chìa này sẽ ảm rạch càng để bàn tình liên của đường chiến khổng chân nằm bì bọn đọc rằm mùi. Tại trọng bàn rõ đồng này khổng chung giang cặp tù ở thua ca dịa tùm nguồn trong nguồn đọc rằm chân nằm khổng bắt bàn bồng phán phát tiền bạc đà khu sân nạ khổng sân thả kia đại quát sân nạ nờ. Tí bóng phát khổng thức ngày thì đọc bệnh với tuần này chắc nằm phí bọn đọc rằm phí. Lúc ô tố từ bàn rõ đồng này của đường chương bằng chún từ ảm rích khổng sân thả nằm hiếp sân lọc bắt mà rạch đấy nâng từ tuôn mò rạch nạp hiếp nơi mũi xa phá đá khỏi một. Cảm ơn, rút lục trăm mà nhỏ nhớ đừng bỏ để hà rồi bọc xa hào dùng khổng rồi bỏ lục kìm tì. Cái bị rừng rào mùi ni, lục kìm có chọp cháu khổng rương ổ có ở bục mìa lục trang sống thế từ cả tốt và hà chì vượt khổng bật khổ bọt chiếc khổng chân nằm bì bọn đọc bì. Nhưng xong lập bọn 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 đại kì tây lục kìm chung nám nơi bổ liên dồn hoa và tế mà lì dì khổng chân nằm bì bọn đọc rằng bì. Rồi bài ca sẽ đầy bị sật mà nút khổng lúc rồi bỏ khổ xuống ca bỏ ra tế hàm rồi chân nằm bì bọn đọc rằng bì. Bàn cháu của rừng chương bị bọt rùm lúc sật mà nút tam chắp nhót cúc đào mình bạch cạp tu, kiếp sẵn cóp lừa sạc mà chôn một trang, nâng chắp chủ vật mà nụ nấy bỏ rợt tỉ. Nơi muôn chủng ngũ gồm phùi trăm lần kinh, miên krom ong ca sất mà nụ ăn trả chiếc chiêng bày rồi ong ca, bán ông piêu và niêu ở krom chung gián của rốt sất mà nụ. Krom nẹ ca piết sất mà nụ bàn chắp tu của hàng chương, chìa cúc ở trình chán đồng bối bỏ mê. Amnesty International bàn tâm đại ca sọc lại dàng khăn, đã sở thang là phép sức mạnh lúc nơi của đường chương, mình trâu bàn cháy nơi khổng sức đầy thay lãnh cả ruộng nơi chung một vòng phố rồi viên lục trăm nâng lục kìm.
សមាជិកថាក្រោយពីជំរុំកម្ពុជាត្រូវបាត់បញ្ចប់នៅក្នុងពេលដែលលោកគីមចុងអ៊ុនរៀបចំធ្វើដំណើរត្រឡប់ទៅកាន់ប្រទេសកូរ៉េខាងជើងវិញលោកដូណាល់ត្រាំបានធ្វើសន្និសីទសារព័ត៌មានមួយដោយនៅក្នុងនោះក្រៅពីពីបានថ្លែងអំណរគុណដល់បណ្ដាប្រទេសពាក់ព័ន្ធរួមមានសហរដ្ឋអាមេរិកដែលជាម្ចាស់ផ្ទះចិនកូរ៉េខាងត្បូងនិងជប៉ុនដែលមានចំណែកក្នុងការជំរុញឲ្យមានជំនួយកម្ពុជាប្រវត្តិសាស្ត្រនោះលោកដូណាល់ត្រា
ក្រោយពីជំនួបដែលបានបិទបញ្ចប់នេះផងដែរគេក៏សង្កេតឃើញមានប្រតិកម្មអន្តរជាតិបានធ្លាក់មកជាបន្តបន្ទាប់ជាពិសេសពីសំណាក់បណ្ដាប្រទេសដែលពាក់ព័ន្ធក្នុងសំណុំរឿងនៅកូរ៉េខាងជើង លោកនាយករដ្ឋមន្ត្រីជប៉ុនស៊ីនโซអាបេបានថ្លែងស្វាគមន៍សេចក្តីថ្លែងការណ៍ដែលចុះដោយលោកដូណាល់ត្រាំនិងលោកគីមចុងអ៊ុនដោយចាត់ទុកថាវាគឺជាជំហានដំបូងមួយដើម្បីឈានទៅរំសាយអាវុធនុយក្លេអ៊ែរនៅកូរ៉េចំណែកចិនវិញបានអំពាវនាវឲ្យមានការរំសាយទាំងស្រុងនៅអាវុធនុយក្លេអ៊ែរនៅលើឧបទ្វីបកូរ៉េហើយក៏ស្នើផងដែរឲ្យមានការបន្ធូរបន្ថយទណ្ឌកម្មប្រសិនបើកូរ៉េខាងជើងគោរពទៅតាមការសន្យារបស់ខ្លួនពីទីក្
ึ่งน้อมแต่ดอกาบัดบังจับแต่งสร้องเนยจุ่มลูกดอกจุ่มนะได้บรรเทาตกต่างปีสมัยสังเกตตระเจสำหรับหลงมูลจะอินเอาไว้ในการล้างเนยสังหะบรีนีไปนี้คือเชียร์พลายปากาได้ลกตุนตั้งจังบ้านหายบาตามกาปเตอร์จุ่มลูกกัมพูเชียประวัติศาสตร์ในอาคาบจันจิรุปเลียงล้างบ้านก็ได้ซาตานียนเกิดความเปล่งปลายในการตั้งจัดระบบหลงมูลจะอินของใดในขนมไว้หกสิบกรัมชั้นลูกมุ่นจะอินได้เติบแต่ละองค์การดำเนินบานมวยชั้นนี้บานปรัชญาจัดตั้งปีไทยดับบล์นาคาโยกาซักซาสันเดียบจมูกกระแข็งเจิ้งเทวจีบบกปะแห่ท่อมบ่มพอดสำหรับอนัตประเทศนิทัปได้ดับบลูจุดป้อนบานในเจดีย์ไทยปริธาสมยุทธ์โจทีอเมริกกระแข็งตะบงให้หนึ่งวัตถุมีระบบกองตัวระบบวาชิงตันในกระแข็งตะบงคือจีกาคาเปียสันเตศกดอสำคัญบ่มพอดของดับบลูพิจารณาไฮพอลลีรัฐมนตรีคาปีชีจุดป้อนบานสำแดงการปลุกบารมบรรจบปีประเทศนิทัปได้อเมริกลูกโดนัททรัมป์บานในเจดีย์ปิดบ่มล้องจังบรรจบการเฟอร์สมยุทธ์ดีกุจิบจุนทาบรรทัดปีจุ่มลูกกัมพูชีประวัติศาสตร์ชิบุยโลกิมจงอ้นลูกประเทศในตะไคร้โดนัลด์ทรัมป์มาในเยทาสมัยจุดรวมขณีได้ตั้งแต่ทวีจีประจำชิบุยโยที่กระทั่งตะบงนั่งเตาฉบทเบอร์โปรวาชินตาอ้นบานสัญญาปีและคันมวยจำนวนชิบุยพจุงยางมหาสนิบาตองการสหประชาชาติในไทยปุ่นี้หนึ่งวัชนาทเก้าโตหรืออิสราเอลได้ถูกตกบกมาในเลือดโปรตปาเลสตินรหดบรรดาอามีนสลับจิจารเนะพรมดมันกาซาการเก้าโตนี้หนึ่งประชังตนังสิกในสหรัฐเจริญบาสราเบกได้จำเก้าโตหนึ่งตุ่มและกาตัวตัวเขาเตยเลือดกรมฮามาฟิงอายการรัฐตุลอเมริกประจำองค์การสหประชาชาติลูกเสียนิกกี้ฮาเลย์บานตัวเจ้าจำนัดการระบบองค์การสหประชาชาติหนึ่งทางจำนัดการนี้คือชีจุนัดกาได้ขึ้นเพียบสมามาคีพระธาตุประเทศได้ความเตาดาวสมป้อนอารับได้บานสนาอ่อยองการสหประชาชาติเก่าโตเลออิสราเอลนุมันพร้อมในเย่ปีกรมฮามาหนึ่งกรมสกรรมประโยชน์ปาเลสตินุไลกรมรักจุนท่ากาปีจงคายเมซากรองเต๋อปวดปาเลสตินอย่างติดมวยร้อยมาภัยประบุเนี่ยได้บานสำหรับดาวกาบังประหารบกกองกำลังอิสราเอลอมลงไปมีปฏิกันในจุดกลุ่มด้านในดัมมันกาซานิเจปีบารังวิงบารังกงปงแต่บางการกวาดตำแหน่งเจ้าที่ระบักลุ่นในดับบันอินโดแปซิฟิกตามระยะการบรรจุนิวเวียจำบังเตยสมบทจันคังสมบงจีดามเมื่อใครใส่หาขมกกองตัวบารังนั่งโจรวมผงร้ายขนมซ้ำมาจุดดอกทองมุ้ยในดับบันอาเซียนี้ขนมจุดตัดสะได้บารังจังบรรเจจุ่มหอยเจ้าที่ระบักลุ่นบรรทัดปีอเมริกนักนองแดนตึกใบกงปงแต่ชูดันดามขี้ระเบียงโปรเตสมาจากอาเซียนนั่งมหาอำนาจจันชื่อมพาจุนปอร์มินในจงคายอุสเพียกันลองเตยเนวีจำบังระบบรางมวยชมูดิสมุตบันบาชลองกัดลำบ้อนทมอปปะตักเนสปัดเลได้จันบันปลายคลายเตจิก็สปันมัดเนสมัดจันขังตบงไม่เป็นจีกากับปลาจำบังบารังลูกจ้องปอกเชบานในเยปรับเนี่ยกษัตริย์ฮะในเวียจำบังระบบบารังให้บันบักระบาดในกบายไปจมก้อนตังลูกดำใบโปรโมทปอดมินตังไล่ได้บรรจัดฮะตาเกออาจราจอประพระดันตะอันตรายชิดในสมัดเช่นขังตบงได้ตีตามไม่เป็นจีกาบารังในเวียจำบังดิสมิทบ้านในเยชอบแตะตรงจินได้ชิมวยหนึ่งกับปลาระบาดเช่นดำมินวัตมินประจำกะในสมัดเช่นขังตบงอรหัตหมอกมีแต่อเมริกาได้มาบรรจุนกระเป๋าจำบังเตอร์สมัดเชนกันตบงดำใบประชมต่อตัวตนงเชนได้บานเตี้ยมเตี้ยครุบกรองแปลกมุกดำบอลสมัดเชนกันตบง
ប្រទេសទីមួយហើយរបស់អឺរ៉ុបដែលបានបែបផ្ដោតយុទ្ធសាស្ត្រយោធារបស់ខ្លួនទៅក្នុងតំបន់ទឹកអាស៊ី ដោយរួមនៅក្នុងដែនដីនេះសមុទ្ររបស់បារាំងវត្តមានកាន់តែច្រើនរបស់នាវាចម្បាំងបារាំងនៅសមុទ្រនេះធ្វើឡើងនៅក្រោយទស្សនកិច្ចរបស់ប្រធាននាយកដ្ឋានបារាំងលោកអេម៉ានីយ៉ែលម៉ាក្រុងនៅប្រទេសអូស្ត្រាលីកាលពីខែឧសភាកន្លងទៅនៅក្នុងជំនួបជាមួយនឹងនាយករដ្ឋមន្ត្រីអូស្ត្រាលីប្រធាននាយកដ្ឋានបារាំងលោកម៉ាក្រុងបាននិយាយថាបារាំងមិនចង់ប្រឆាំងទៅនឹងចិននោះទេក៏ប៉ុន្តែបារាំងត្រូវតែការពារតំបន់ឥណ្ឌូ-
ួមនៅក្នុងសមយុទ្ធដ៏ធំមួយជាមួយនឹងអូស្ត្រាលីឥណ្ឌាហើយនឹងប្រទេសផ្សេងទៀតនៅអាស៊ីអាគ្នេយ៍ដែលមានការចូលរួមពីយន្តហោះចម្បាំង Rafale របស់បារាំងយន្តហោះដកងទ័ពហើយនឹងយន្តហោះចាក់ប្រេងនៅលើដែនអាកាសអ្នកវិភាគបារាំងមួយចំនួនបានរំលាយថាបារាំងបញ្ជូនយន្តហោះនាវាចម្បាំងរបស់ខ្លួនទៅតំបន់អាស៊ីនៅក្នុងបំណងធានាតាមពិតជំនឿទុកចិត្តរបស់ប្រជាជនដែលបានទិញសាពាវុធរបស់បារាំងទៅវិញទេទោះយ៉ាងអូស្ត្រាលីកំពុងតែបញ្ជាទិញនាវាមួយទឹកបារាំងនៅក្នុងតម្លៃទឹកប្រាក់ 31,000 លានអឺរ៉ូចំណែកឥណ្ឌាវិញដែលជាអតិថិជនបានទិញយន្តហោះចម្បាំង Rafale របស់បារាំងដល់ទៅ36គ្រឿងកាលពីឆ្នាំ2016ជាបញ្ចប់ព័ត៌មានអន្តរជាតិដោយនិយាយពីបញ្ហាកីឡាការប្រកួតបាល់ទាត់ពិភពលោក World Cup 4ឆ្នាំម្ដងនឹងចាប់ផ្ដើមនៅថ្ងៃទី14ខែមិថុនាស្អែកនេះក្នុងកីឡដ្ឋាន Luzhniki នៃទីក្រុង Moscow ប្រទេសរុស្ស៊ីនៅថ្ងៃស្អែកព្រឹត្តិការណ៍បាល់ទាត់ពិភពលោកដែលមាន32ក្រុមបាល់ទាត់ជម្រើសជាតិចូលរួមនឹងចាប់ផ្ដើមជាមួយជំនួបរវាងក្រុមម្ចាស់ផ្ទះរុស្ស៊ីនិងក្រុមជម្រើសជាតិអារ៉ាប៊ីសាអូឌីតនៅពេលម៉ោង11យប់គិតម៉ោងក្នុងប្រទេសកម្ពុជារយៈពេល1ខែពេញនៃការប្រកួតចំនួន64ប្រកួតនេះត្រូវធ្វើឡើងនៅកីឡដ្ឋានចំនួន12ក្នុងទីក្រុងចំនួន11នៃប្រទេសរុស្ស៊ីមុនការប្រកួតឈានមកដល់លោកប្រធានាធិបតីរុស្ស៊ីវ្លាឌីមៀរពូទីនបានចេញមុខប្រកាសធានានូវការការពារសន្តិសុខនិងបដិសន្ធារកិច្ចដល់គ្រប់ជាតិសាសន៍ទាំងអស់ដែលទៅជន់ទឹកដីរុស្ស៊ីនាពេលនេះការប្រកាសដែលធ្វើឡើងស្របពេលដែលប្រទេសអឺរ៉ុបមួយចំនួនទូយ៉ាងដូចជាអង់គ្លេសនិងអាល្លឺម៉ង់ជាដើមបានបង្ហាញការព្រួយបារម្ភពីបញ្ហាសុវត្ថិភាពរបស់ប្រជាជនខ្លួនជាបារាំងអន្តរជាតិ AFE 92 MHz នៅភ្នំពេញនិងសៀមរាប 94.5 MHz នៅបាត់ដំបងកំពង់ចាមនិងក្រុងព្រះសីហនុលោកអ្នកស្ដាប់វិទ្យុបារាំងអន្តរជាតិ AFE ជាបន្តទៀតនេះលោកអ្នកនឹងបានតាមដាននៅនីតិព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃដែលបានសុគន្ធាបានរៀបចំសេចក្តីរាយការណ៍ពីថាតើរដ្ឋាភិបាលកម្ពុជាកំពុងតែបំផិតបំភ័យពលរដ្ឋដើម្បីឲ្យទៅចូលរួមបោះឆ្នោតឬនេះទីទេសនាព្រឹត្តិការណ៍ពិភពលោកមកពិសេសសូមជួបខ្លួនមកអត្ថាធិប្បាយពីលោកគីមចុងអ៊ុនពីមេដឹកនាំផ្ដាច់ការខ្លាយជាប្រមុខរដ្ឋអង្គុយស្មើប្រធានាធិបតីអាមេរិកចំណែកនេះទីទេសនាសារព័ត៌មាននៅថ្ងៃនេះគឺជាការរៀបចំជូនដោយវ៉ាន់សុគន្ធាហើយនឹងចុងបញ្ចប់គឺជានីតិសុខភាពនិងអនាម័យរៀបចំជូនដោយអៀងសុម៉ាញ់និងនិយាយអំពីការរៀបនោមព្រឹត្តិការណ៍កម្ពុជាប្រចាំថ្ងៃនៅសាមញ្ញក្រុមសមាជិកសភាអាស៊ានដើម្បីសិទ្ធិមនុស្សហៅកាត់ថា APHR បានចេញសេចក្តីថ្លែងការណ៍រិះគន់រដ្ឋាភិបាលកម្ពុជាថាបានបំផិតបំភ័យនិងចាត់វិធានការបង្ក្រាបដើម្បីជំរុញឲ្យពលរដ្ឋទៅចូលរួមការបោះឆ្នោតនាថ្ងៃទី29ខែកក្កដាខាងមុខនេះប៉ុន្តែអ្នកនាំពាក្យគណៈបកដឹកនាំរដ្ឋាភិបាលបច្ចុប្បន្នបានអះអាងថាអាញាធរកម្ពុជាមិនបានធ្វើការបំផិតបំភ័យដោយការលើកឡើងនេះទេផ្ទុយទៅវិញអ្វីដែលរដ្ឋាភិបាលបានធ្វើគឺដើម្បីការពារសន្តិសុខជាតិនិងគោរពតាមព្រះរាជតម្រិះរបស់ព្រះមហាក្សត្រតែប៉ុណ្ណោះសូមស្ដាប់សេចក្តីរាយការណ៍របស់វ៉ាន់សុគន្ធាមានសកម្មភាពមួយចំនួនដែលក្រុមសមាជិកសភាអាស៊ានដើម្បីសិទ្ធិមនុស្សយកមកសម្អាងថារដ្ឋាភិបាលកម្ពុជាបានបំផិតបំភ័យដើម្បីជំរុញពលរដ្ឋឲ្យទៅបោះឆ្នោតនោះគឺកាលពីថ្ងៃទី4មិថុនាកន្លងទៅរដ្ឋាភិបាលកម្ពុជាបានប្រកាសបង្កើតក្រុមការងារអន្តរក្រសួងដែលនឹងឃ្លាំមើលនិងគ្រប់គ្រងការផ្សព្វផ្សាយតាមអនឡាញដើម្បីការពារការធ្វើឲ្យអន្តរាយដល់សន្តិសុខជាតិដោយយ៉ាងការផ្សព្វផ្សាយតាមបណ្ដាញសង្គមដើម្បីវិនិច្ឆ័យកុំឲ្យពលរដ្ឋទៅបោះឆ្នោតឲ្យជាដើមបន្ថែមលើនេះកាលពីខែមុនមន្ត្រីចុងខ្ពស់គណៈបកកណ្ដាលអំណាចមួយរូបបាននិយាយជាសាធារណៈថាបុគ្គលណាដែលមិនមានស្នាមប្រឡាក់ទឹកខ្មៅលើម្រាមដៃនឹងត្រូវសម្គាល់ថាជាជនឧទាននិងជាជនក្បត់ជាតិ
ប្រជុំនឹងបញ្ហានេះក្រុមសមាជិកសភាអាស៊ានបានសម្រួលបានសម្ដែងនៃការព្រួយបារម្ភយ៉ាងខ្លាំងដោយអះអាងថាទង្វើរបស់អាជ្ញាធរកម្ពុជានេះបានធ្វើឲ្យអន្តរាយដល់ភាពស្របច្បាប់នៃការបោះឆ្នោតនិងថាជំរឿនរបស់ប្រជាជនក្នុងការទៅឬក៏មិនទៅបោះឆ្នោតនោះត្រូវតែទទួលបាននូវការគោរព ជាមួយគ្នានេះក្រុមសមាជិកសភាអាស៊ានបានបិទសំណុកបានបង្ហាញនឹងការព្រួយបារម្ភផងដែរអំពីការគម្រាមកំហែងចាត់វិធានការទៅលើអ្នករារាំងពលរដ្ឋទៅបោះឆ្នោតរួមទាំងអ្នកអំពីវិន័យឲ្យពលរដ្ឋធ្វើពេកាការបោះឆ្នោតផងដែរលោកឆាឡេសសាន់តៃហ្គោប្រធានក្រុមសមាជិកសភាអាស៊ានបានបិទសំណុកបានអះអាងថាទង្វើរបស់រដ្ឋាភិបាលកម្ពុជានេះកាន់តែបង្ហាញច្បាស់ទៅតាមការព្រួយបារម្ភអំពីភាពស្របច្បាប់នៃការបោះឆ្នោតលោកបានបន្ថែមទៀតថាវានឹ
ในกระทรวงรัฐนีกิจอัมรุษลูกสกิตานเนี่ยนอนปีกนับปะกันนำไนบานปฏิกรรมชา ผมโยธาวิจิรินทร์ธรรมดาแต่เขาสำหรับลูกชาวสันเจโกได้อุดหนุนไอ้ทาเกียสเพียแต่สำนางเรียกข้างสัตว์มนุษย์หนึ่งแต่ตามปฏิกิริยาเมฆสกราชข้างปะปะชังเต้ยังเหมือนมันจำไรไอ้เด็กกอดหนังบริหารหรือมวยกอดในเย่รุมโลกเตลือทับไก่เพียบไอ้เด็กเพียบระบอบกัมพูชีและขนมเนียมเชีย ตำนานเรียกปะปะชังยิงดูทำมันจะเรื่องจำไรจะเรื่องทอมตาเถิดจำไว้กี่ปีจำปัวการเปลี่ยนเนื้อเอาไปเจียปรอนจึงจะบอกชาวนี่คือยิงตาตามปฏิกรรมไปเราบอกประกาศนะพระมหาสัตว์ในปฏิเจียนาจักรทำไปเจียได้ลูกตรงบานลายบ่ฮอลเลคาหรือปฏิเจียซาดำไปอัมเปียเนื้อเอาไปเจียเรียเราบอกพระองค์ได้เมียนชั่วในขนมบัญชีบอกชาวนั่งจึงจะบอกชาวเดี๋ยวเราปีกนับปะโปรยจึงกรรมไปเจียรูนี้บาน ต่อเดียร์ท่าไปคือขาเยื่อเมียนกาจับไปเคียนนาคาตุกตัวลำปีอบใบกอสุจริตรบวบผู้ไปชังรบวบมาจะทานไปชังรีบบอลเนี่ยมีเพียได้ลำเอียงคางนโยบายนู้นเหมือนเอาไอ้เมียนกาเคียนโกหรือมวยโกกาโฆษณาอักษรนามวยลำใบบันหลอมสเตอร์อารมณ์รบวบไปเจียโปรดเพื่อออยแรงเสียดเอาตำนากาบอชนาโนตีแต่ยังดีคือท่าวิจิรินทร์ธรรมดาแต่ ปฏิรัฐภาพิบาลก็โดยเจตสมัติใกล้กับตุ๊กชิกัตรอลบายกอลตุ๊กเจตได้จ้องถือออยเมียนการแรงเสียดาวตำนาการอนุวัตตำนาการและที่ไปเจตสมัติในกัมพูชีมาจิกากรสมกอลมันไม่ได้กรมสมาชิกสภาอาเซียนไปสุดมนุษย์นูเต้ได้เลือกหลังท่ารัฐภิบาลกัมพูชีของพุ่งแต่บ่มพัดบ่มเพย์ดำไปจมรุ่งอภิเกียรติรัฐตะวันชนดูสมใบแต่แนวความเมื่อกับบัญชีในกัมพูชีกับบ้านเมื่อขึ้นโดยขี้นี้ได้ ลูกสองคนถึงนี้ได้จริงยุคปัจจุบันองค์การคลอมือกับบอชนอตในฝึกการพิบัติในเรื่องเป็นแบบเมื่อตั้งแต่ที่โจ้ปกเรศในการลงพันธุ์ไทยเกิดผู้ไอ้เรื่องเหมือนที่การเลือกจัดริคอร์ดเรื่องเรือที่เชื่อรอดเตอร์บอชนอตเตอร์ผู้ไอ้กลองเมาส์ลูกบอลเลือกเสียบไว้ก็อดเงินนำไม่กี่ดวงใจก็คือเรื่องใจนี่นะก็ใจเกี่ยวกับการเกี่ยวกับเรื่องนี้ ดิจิทัลดิจิทัลก็ได้ดิจิทัลก็ได้ก็ได้ตัวได้เงี้ยฮันนี่ไปยังไงเหมือนกันอ่ะเอาเงินน้ำตัดไฟอยู่ไหนยังไงยังไงดิปากบอลก็ฟรีช่วยอะไรเงี้ยการทำการเก็บดาวอิสราเอลเพราะพวกคนแบบเนี้ยเนี่ยบอกชาวเดิมเนี่ยนั่นแหละจำได้ลูกกองสว่างได้ที่มันเตรียมจังพูดไทยสุบังเกตในองค์การคอนเฟอเรนซ์ แต่ให้ช่องกับสโลแกนเรียนอยู่ตอนนี้ของคำที่เป็นสมบูรณ์ชนได้แต่ตรงเรื่องคำรักในวิจัยวัตถุในมันใจคือมีในท่าเบียร์มันเรียนกันในน้าในปัจจุบันเองนะบางทีเราเลือกอาจจะเรียนสักของการสมรักของการโจรมในปัจจุบันเออมันเตอร์ปัจจุบันนะแต่มันนี่คือท่าในวิจัยปัจจุบันเฮ้ยมันต้องเนตราในปัจจุบันปัจจุบัน แต่ตรงนั้นเราชอบที่เธอใจเราต้องชอบเราชอบเธอเลือกเขาชอบเราชอบที่อดเลี้ยงเวทนาดีเยี่ยงนะแต่เธอเธอเลี้ยงตัวคือเนี่ยมันเธอเธอเลี้ยงตัวที่เลี้ยงในธรรมะเนี่ยค่ะเธอเลือกมันเธอที่ทำเป็นโครงการสำหรับจัดระบบชีวรสเรียนรู้ในหายเนี่ยนี่ยี่ปีที่ก่อนยูเครนท่าจิตตาสัมปันโตที่ชนะก็อันยี่ปานอันใดโบสายพวกมันแต่ช่องเลี้ยงชดมุ้ยแต่จิตตาเกี่ยวกับการกุมเรียนของไทยวิญญาณไทยมุ้ย ฉันเชื่อการจมรุ่นเอาใจเตอร์หรือโกการบรรเทาลุกโดยใช้ที่การสมรสโดยประการนามุ้ยแต่ถูกเอาเชื่อมกับถึงพลาดแต่เสียปากพอต่อเราการการสมรสจะบอกเชื่อมรสมันให้แต่ยืดเชื่อมรสมุ้ยแต่เชื่อมรสแต่ที่มันจำใจเอาอยู่ที่การจมรุ่นไทยนะ
បាទតាមលោកកងសវាងដដែលការបំផិតបំភ័យនៃការគំរាមកំហែងដើម្បីអភិជាប្រតិបត្តិឆ្នោតវាប៉ះពាល់ខ្លាំងណាស់ដល់សេរីភាពក៏ដូចជាការសម្រេចចិត្តរបស់ពួកគេដែលជាម្ចាស់ឆ្នោត ដែលឬក៏ការចូលរួមរបស់ជារដ្ឋវាជារឿងមួយដែលសំខាន់ណាស់មានន័យថាការចូលរួមនឹងវាអត់ត្រូវទៀតណាវាអត់ត្រូវសេរីនៅក្នុងការសម្រេចចិត្តរបស់ជារដ្ឋមានន័យថាការសម្រេចរបស់គាត់ត្រូវបានរងការបង្ខំណាឬក៏ការគម្រាមពីពួកអីគាត់មានចិត្តក្នុងការសម្រេចក្នុងការចូលរួមឬក៏គាត់សម្រេចក្នុងការមិនចូលរួមប៉ុន្តែបើសិនជាការប្រើប្រាស់ដោយការគម្រាមមិនឲ្យគាត់សម្រេចទៅលើកិច្ចការនេះទៅហើយវាជាចំណុចមួយនៃការបង្ខំគាត់ហើយ ແລະໂດຍອ້າຍໄດ້ໂຄກາແລະມີໄດ້ຖ້າກໍຕື່ມຕື່ມມີໄດ້ຖ້າກໍຕື່ມຕື່ມໂດຍໂຕໂຕກໍຖືກການຄວາມມືກໍຖືກສຫຼັດຖ້າແລະອ້າຍກໍມັນຄືນີ້ຄືເອົາອັນນັ້ນວິຈິລະການມັນຄຸມໄຊໃຫ້ຖ້າບົງຄັດໄຊການໄຊຄາດແບບນັ້ນການບໍ່ຊະນອກຫນ່ວຍວີອັດມີການໂຈລຸມໃນສາທິເທດນະໃດຍັງໃດອັນທີ່ການກໍາລຶງໄຂນັ້ນນະລະ การปฏิบัติประกอบประมาณก็ยิ่งต่อต่อเพื่อสาธารณยิ่งหนึ่งได้นั่งบางสิ่งที่ก่ออ่านตะปอสเราต้องก่อนลงเรียนปัญญาอีกแล้วนะอยู่ปัญญาอีกแล้วนะนั่งยังไงการปรับมาก่อนต้องก่อนลึกหรือมึงมาจานะนะมาเกิดเมื่อตาก่อนแต่ที่ยังไม่ใช่ปะการบ่ชอบสำคัญชั้นแกะสปัญญาเนี่ยพอเชียร์ประวัติจริงจังยิ่งการเชียร์ประวัติเนี่ยบ่ชอบต้องจริงจังยิ่งเนี่ยบ่ชอบมันเป็นบางสิ่งที่สำคัญต้องได้ประการละมวยกับเพศตามมวยกันได้ มันสุดปราศจากความนั้นได้สิไรเรื่องขณะปะแต่ยังได้สิไรกับมิสจังนะมาได้ยังขณะเงินการที่สกัดขณะปะหรือเนี่ยในยุคปลายน้ำมวยมันเลยความเป็นสิไรเทียบในการเจริญในตั้งน้อมถ้าตั้งน้อมนั้นอันนั้นเป็นการปลอดสุดปลอดสุดบัตรเราต่อมา จมพัวปัญหานี้เนี่ยเราพิจารณาโปรจีจุนกัมพูชีลูกสุเอซานบ้านอ่างทารัฐปีบากามิชีมันบ้านบ่มพัดบ่มเพย์ประเจียบรอนดามไว้เอาตัวบอชนอตดีปนแต่ไว้ได้รัฐปีบาทเฟื้อคือดามไว้กาเปียสันเดสกจิตแต่ปนอกตอบเนนนาบ่มพัดเพย์เด้คือทานเนี่ยแต่พัดเพย์นู้นพัดเพย์แต่ปุ่นละเมือฉบับตีตาแต่เนี่ยละเมือฉบับได้แต่พัดเพย์แต่จอดมอรีรัฐปีบาตามเมียนการรัฐบัตรหรือมวยเมียนการตุกสกัดไอ้ยังไง อันนั้นเชื่อมโยงเกี่ยวกับข้อมาด้าอมปีตัวในทีเพื่อใครจะบริรัฐบาลแต่ตั้งแต่ยกจตุดาทางการไทยรัฐศาสตร์สันนิษฐานเพียบเทระเพียบมีโยบายก็โดยจิตสันนิษฐานนอกสาธารณสังคมจูงปฏิเสธหนึ่งที่เชื่อโปรดดับเบิลเอาบอมโอนที่เชื่อโปรดรู้หนึ่งประกอบด้วยสกแสนสารในขนมกรมครัวซาก็โดยจิตในขนมสังคมเกียรติอย่างมูล บ้านมันทาเรื่องมันทารัฐบาลหรือรัฐบาลนาได้เตรียมในอนุญาตเอาผู้ประชังคืออำเภอนาทุปไตในขนมสังคมเกียรติบ้านได้บ้างบรรทุกไปจีจานาขน้อยแต่ความเมื่อกับบอชนอตในกัมพูชีบ้านสนมโปอรัฐบาลบรรทุกกับบ่มพัดบ่มเพย์ประเจียบรัฐต่อเตียนดามเพื่อปกติไอ้สำหรับจัดบ้านเอาสิริในขนมกับบอชนอตเนียเป๊กคำมณีลูกซ่อมคนที่มี มันจะลงไปยังสมรรถภาพอะไรยังคือแต่จริงๆยังเพื่อการอบรมเป็นเพื่อการอบรมจิตรอดทำไปไอ้เชื่อรอดนู่นก่อนช่วยในวัดเต้าชนะได้อะไรบ่ชันชันแต่มาปอดนะเพื่อการอบรมในวัดชนะเป็นจริงๆเนี่ยสมปราบิธีบ่พันไทยไอ้ยังปราบิธีอบรมเป็นเนี้ยว่าไอ้ก่อนจวบีขณะทำในการวัดชนะไทยเลือกเกิดก่อน มีมีคนช่วยในวัชราภาคตุเพื่อนท่านนั้นมีการหล่อว่าจำได้ลูกก้องสว่างวิญญาณเขาบ่ยิ่งได้ดีกรมสาวทัวร์ญาเขาคือเชื่อมันไตรแต่ทัดในทรงกระดาคือเชื่อมันไตรไอ้เรื่องมวยแต่มันมีโครงการในทรงกระดาอยู่บ่ายที่ไอ้ที่พวกทรงจัดการในโครงการอยู่บ่ายที่มีแต่ทรงตั้งเลยนั่นการจุนตาและนั่นคือผู้จัดการอยู่บ่ายปัจจัย สมัยมันไปหรือช้าคือพัฒนาขึ้นมาชีวิตเลยได้การโฆษณาอะไรที่แต่กี้อาจมีการเรียนเลยหรือไม่ก็คือสมฉบับสำระหรือกลุ่มใครตัวที่เป็นใครเขาที่อาจจะรู้บ้างแต่ที่นั้นเชื่อบอกว่าแต่ถ้าเป็นน้องจะให้บุคคลดีเสร็จน้องกรมโฆษณาหรืออัดอัดไปให้บอกฉันช้าเขาก็ไปโจมตีบอกว่าเขาจะลดเชื่อว่าเอาไปโจมรู้บอกฉันเอาไปรู้มันเอาไปโจมรู้บอกฉันเอาคือจริงๆมันไม่ได้เขาให้ไม่ได้เขาไม่
อครองเนี่ยตู้เลยที่มันเกี่ยวกับในบันไดดิฉันให้กรมสอบสวนดำเนินการหรืออาจจะไปเป็นทั้งที่ห้างคอร์ดนั่นแหละบัดจังมันกลัวการมีต่อแต่เตะหรือแบบนี้มันกลัวการมีที่ต่างกันเลยนั่นคือมันกลัวการมีที่เนี่ยค่ะอย่างเท่าในมือทางก็ได้บันไดดิฉันในมือทางก็ได้ก็ระดับนั้นมันอาจจะต้องชอบเตะผมเรียนไปเชื่อบรอดเราเอาไปจุดรับติดบัชนาวหรือก็เอาไปจุดรับติดบัชนาวแต่นั่นคืออัปนามเทนะครับกรมชลประทานอนุญาตเขาคือมันอาจโจรวมไปกับเรื่องของไฮจันบานเทนะครับกรรมธีนิสหการอปธรรมดาวิสตาบัมสตาบัมผลิตในประเทศฮอลังจุมเนียงผิวบาลสันละนังสายดมทั่วอากาศปราณดูเลงกีฬาเมียนแผนการสันเสริปรามนเปลอมลงเปลนังกร้อยไปเลงกีฬาสตาบัมเมียนจามประเภทโดยจีเปริงโกลาเกลเอสไพร์เจลโลสันเปริงรัดขึ้นจับตะเจนังบำปงเฮิร์ดซิงวิงยูลิงกาเฟ่ดอยมาซินโปรบาสนังเมียนแต่มวยกดในกัมพูชีตุ่มเนตุ่มนองตามตุลสับเล็กโซนดับมวยปรำใบรอดับปรำมวยปีรอยมาเพย์ปีนังโซนดับปรำใบรอดับปรำมวยปีรอยมาเพย์ปีปานาดอลเอ็กซ์ตร้าจิตแฮมสำหรับบำบัดการชื่อจับครั้งชื่อกบาประกังชื่อถมิงชื่อน้องอย่างชาประห้านังเมียนปรสตเพียพร้อมแต่งมันปะปอกระเปียโสมสุรกบันแต่พน้ำดันเมียนการนันนอมชีพิสักไม้ดำใบสำกอจิตแฮมปานาดอลเอ็กซ์ตร้าเปิดประกอบสกาวฟิจไลไอเกเต้ในกัมพูชี CUS ศึกษาดำใบบกหลักแหล่งสำบัดล้อประปิศึกษาใน CUSISI พามประตพอสังกษีปอคุณภิกขุผลัดดาปัจจการวิชีตุมเดิมจุปนหนึ่งออสเตรเลียวัตถุทิดดามสตองดายอันตรชีต ISO ปรำบุญปอนมวยปีปอนปรำใบสร้างอลูมิเนียมหนึ่งสังกษีมินปรำสละตัวกาปีหนึ่งทินีดับชนม ISI พามจอบทนจีนิรัน ISI พามประตพอระบักกรมหุ้น ISI ซีลเจสนาพระตกาพิภพลงขมิ้นนำนามาแนะนักสมานดอเซทาประมุกดักนอมกระแข่งเชื่อมลูกกิมจงอ้นนั่งประธานิธิปไตยอเมริกลูกโดนัลด์ทรัมป์อาชีพมาจุดเคลียจอจาขนมปัญญากาดอสระสายแบบนี้การปีประมาณไทยมดในดังนอมแต่งปีเนี่ยตายแต่บานปลาเพซาเจประมาณกลมเรียมสำรถคลีตะวันตะมกทั่วเอากรุ๊ปคลีหกจัดปตายเป็นนี่ใบเชื่อมอจูบดีใจเคลียอย่าเยี่ยมอย่าเยี่ยมจับใดอ่องไอส์มาหนังคลีตะวันประการนี้บานทั่วเอาเกมเมื่อเคยอย่างปีพีเป็นประสับชาดไว้ดับบาร์โลกินจุงอ้นได้อัดปลายกร่อนละโกจุ่มโฮมวยดมเป็ดเนื้อเปย์ได้กระติสะหอยพอลเอากิมจองอึนปีใหม่ดำเนินประกาศกรุบกรองกุเรคังเจิ้งขนมกระดับใดๆแต่เป็นนิบานบ่มเป็นบ่มนองจิตาระบักล้วนโดยบานเลิกมุกกุเรคังเจิ้งเอาสมาดังมหาเจ้าอเมริกจุดเป็นอย่างนี้ยังในบันตรากรมปีมอมปีสี่บรรทบปีบานสารบองมิสิลบาลิสติกหนึ่งกรอบใบอิโดเซนจิตรันเดอร์ชันซาขนมชนามปีปอนดับประมุ่ยหนึ่งปีปอนดับประมปีสำหรับแต่ละทนายที่มวยมักราชนามปีปอนดับประมใบกิมจองอึนบานประกาศตามตัวตัวท่าคลุนนังบรรจุนกันอัปติภูเกล่าเอาแต่โจรมประกุดเกล่าอลัมปิจรเดอร์รงเลียนในไอกรีคังสบงการพลัดพโดกัดจังโกแตงสรงนี้บานสวยกรุบเนียพญาปาลแตงสังคมหนึ่งแตงมันตกจัดจับปีเปนุมอกกิมจึงอ้นบานปราประเพลกาตูดชบกุมเรียมชบสำลับเงี่ยมกรกจระจอจาวิมดองกิมจึงอ้นดาดอลดำหนักกาจ้องจอจาก็ดอยซาไตคลุนกึศทาสมัตเพียบนุยเคลียร์บอกกุเรคังจึงอาจวายอเมริกเหนียวเยืดบานหายจุมเฮียนลำโบงหนึ่งดอสำคัญบมพอดดังใบสำหรับกูดาวมีกุนิโอบายนี้กิมจึงอ้นตรกากุเรคังสบงจีจำบัดการประกวดกีฬาโอลิมปิกระดับโรงเรียนในกุเรคังสบงการพิฆาตกุมแพะคือเชี่ยวกาดอปิเซสำหรับเอากิมจุงอุนใจวิธีการนี้บังหายปราบอันตรายจิตปิชันเตะหนังเอริยาบอดตุนพลนจังบานสัมติเพียประบอกคลุนจีนิติติดกิมจุงอุนดังอย่างเช่นบาธาโปรเทนอะไรทำไมระบอกกระไรคางตะบงคือลูกมูลเจียนคือจีมนุสโลดเมียนบอมนองพระตาสัมติเพียกรรมนาบาสันจีกิมจุงอุนบอดไดเตอร์ประกอบจีลูกมูลเจียนลูกสวาจับเจจีมันคามโดยการกรุงตุกลูกมุนจีอินได้ประดับอธิเพียบจำบองดอกการพัฒนาเคลียนุบานสนาส้มอ้อยกิมจุงอุนหมกจูบเคลียนในดมวันจันหลอกพรมแดนกุเรตังปีเวียโดยจีการกรุงตุกปลุกทาเทปิดกิมจุงอุนบานกู้เวียตุกยังจะบาดทาดำหนักการนี้หนึ่งการเมียนลาวทั้งไงที่มาเผยปรังปีเมษาบานหมกดอลกิมจุงอุนขนมตึกมุกโยยมโยเย็นรูเรียเตะบานจับได้รถเละเอาปลุกเกสมาหนึ่งลูกมุนจีอินกีทลอบแต่เคยกิมจงอุนขนมตักมกเริงมอมขนมปีทีดองไฮกระบวนโยธีบังไฮสปีวุฒหรือครั้งออกกะบังสารบองอาวุธมีซีลรุนวิเคราะห์จิตดามก่อปัญตายเป็นนุรูปเพียบกายดีกากาสำไรระบอลูกกิมจงอุนบานปลายปลัวแตงสรงปีเมดงนอมประกาหมกจีเมดงนอมเวทเมงรูเรียเตะอย่างตนพลนตนตนคืนนี้กิมจุงอุนกบาลเรียบจำเอาสถานการณ์กั้นแต่ถูกสราลตามระยะการยุโรปดอลเลงเนี่ยตัวอเมริกาเนี่ยปะกาสารบองลุยเคลียร์รู้เรื่องตีตังสารบองมวยกันหลายเจ้าเฮายังบานบรรจุเนี่ยนอมซาโดมินอติปูระบอกลุนมาเนี่ยเอาแต่ดอสกีกรงวาชิงตันดำใบจูบน้ำลูกโดนาครามจิตพอง
Kim Jong-un ក៏មិនបានភ្លេចមិត្តដ៏សំខាន់ម្នាក់ទៀតនោះទេគឺលោកប្រធានាធិបតីចិនស៊ីជីនពីង បន្ទាប់ពីបានជួបជាមួយលោកមុនជាអ៊ីនគីមជុងអ៊ុនបានជិះរត់ភ្លើងទៅជួបលោកស៊ីជីនពីងដល់ទីក្រុងប៉េកាំងដូចគ្នាដែរក្នុងឱកាសនោះគេឃើញគីមជុងអ៊ុនមានកាយវិការគួរឲ្យចង់រាប់អានរស់រាយនៅក្នុងឆ្នាំញញឹមយ៉ាងកក់ក្តៅជាមួយនឹងលោកប្រធានាធិបតីចិនធៀបទឹកគីមជុងអ៊ុនដឹងយ៉ាងច្បាស់ថាចិនមានសារៈសំខាន់យ៉ាងណាសម្រាប់កូរ៉េខាងជើងចិនគឺជាខែលមួយយ៉ាងរឹងមាំដើម្បីទប់មិនឲ្យអាមេរិកហ៊ានធ
ទៅដោយការគ្រងទុកឬក៏និយាយមិនត្រូវគ្នាគ្មានការចុះហត្ថលេខាណាមួយនោះអាមេរិកក៏គ្មានលទ្ធភាពអ្វីមកគម្រាមកូរ៉េខាងជើងទៀតដែរព្រោះថាកូរ៉េខាងត្បូងកំពុងឈលលើផ្លូវផ្សះផ្សារួចទៅហើយរីឯចិនវិញសោតក៏មិនបោះបង់កូរ៉េខាងជើងដែរ ថ្ងៃមុនគម្រាមកំទេចកូរ៉េខាងត្បូងនិងអាមេរិកឲ្យខ្លាចជាផេះថ្ងៃនេះគីមចុងអុនបានប្រើស្នាមញញឹមនិងភាពរួសរាយតាក់ចិត្តលោកដូណាល់ត្រាំនៅឯសហរដ្ឋអាមេរិកលោកដូណាល់ត្រាំវិញដែលធ្លាប់តែជាគីមចុងអុនថាជាក្មេងពៀលប្រៀបបាននឹងមុំមេឃមិនស្គាល់ភ្លើងនោះក៏បានភ្លេចអស់ហើយដែរនៅពាក្យប្រមាថមើលងាយទាំងអបាលមាន លោកមុនជាអ៊ីនដឹងយ៉ាងច្បាស់ថាលោកដូណាល់ត្រាំជាមនុស្សក្តៅឆេវឆាវកម្រិតណាតែលោកក៏ដឹងថាលោកដូណាល់ត្រាំជាមនុស្សស៊ីជោផងដែរគឺត្រង់ចំណុចនេះហើយដែលលោកប្រធានាធិបតីកូរ៉េខាងត្បូងបានអូសទាញលោកដូណាល់ត្រាំឲ្យមកជួបនឹងគីមចុងអុនបានដោយលើកឡើងថាកុំឲ្យឱកាសជាប្រវត្តិសាស្ត្រនេះរំលងផុតឲ្យសោះព្រោះប្រធានាធិបតីអាមេរិកមុនៗគ្មាននរណាអាចធ្វើបាននៅឡើយទេ ឮតែថាមិនទាន់មាននរណាធ្វើបានលោកដូណាល់ត្រាំបានយល់ព្រមភ្លាមដោយបានប្រកាសតាម Twitter ទាំងដោយគ្មានបានពិភាក្សាជាមួយទីប្រឹក្សាឬអ្នកជំនាញរបស់ខ្លួនសូម្បីតែមួយម៉ាត់លោកដូណាល់ត្រាំបានគិតថាជំនួបនៅថ្ងៃទី 12 មិថុនានៅសិង្ហបុរីគឺជាជោគជ័យដ៏ធំនៃគោលនយោបាយការទូតរបស់គាត់ខណៈដែលប្រធានាធិបតីអាមេរិកមុនៗសុទ្ធតែបានបរាជ័យទាំងអស់ តែធៀបពិតអ្នកដែលបានជោគជ័យធំនោះគឺកូរ៉េខាងជើងនិងគីមចុងអុនឯណោះទេដោយសារតែលោកដូណាល់ត្រាំគីមចុងអុនបានខ្ពស់មុខខ្ពស់មាត់ជាមេដឹកនាំផ្ដាច់ការនៃក្រុមប្រទេសដ៏តូចមួយគីមចុងអុនបានបង្ខំឲ្យលោកដូណាល់ត្រាំប្រធានាធិបតីសហរដ្ឋអាមេរិកជិះយន្តហោះមកដល់សិង្ហបុរីដើម្បីជួបចរចាចាប់រលាក់ដៃយ៉ាងស្មើភាពក្រោមក្រសែភ្នែកមនុស្សទូទាំងសកលលោក มันเบียนไปดังนั้นประเทศมหาอำนาจนาพอดอลกิตยุดอลเมดังนั้นประเทศกาโดยจีกิมจุงอุนนี้โดยลูกโดนัลด์ทรัมป์ตีจีมวยดังรูปเพียบสนามเหนียวยิ้มจับประเล็ดได้อย่างอาสนาตัววิ่งจมอกระวิ่งลูกโดนัลด์ทรัมป์และลูกกิมจุงอุนเกสเตอร์แต่เพลิดเพลินหายทากิมจุงอุนนี้หายได้คือจิตที่ยึดในเมดังนั้นประเทศกาตระกูลกิมได้บานสำหรับเนปประชังบังอัดบายบังบัดสุดสรีเพียบประจีจุนกุเรมวยประเทศอารุณในขนมกุ๊กตัดจึงเชียงเจ็ดเจ็ดสับชนะหมกนี้ ដោយសារតែលោកដូណាល់ត្រាំគីមចុងអុនបានសម្រេចបំណងរបស់ជីតាខ្លួនគឺលោកគីមអ៊ីលសុងបំណងនោះគឺមហិច្ឆតាធ្វើយ៉ាងណាឲ្យកូរ៉េខាងជើងមានកម្លាំងអាចអង្គុយស្មើភាពជាមួយនឹងអាមេរិកបានកិត្តិយសដែលលោកដូណាល់ត្រាំបានផ្ដល់ឲ្យគីមចុងអុននៅសិង្ហបុរីបានធ្វើឲ្យរបបផ្ដាច់ការកូរ៉េខាងជើងនេះកាន់តែបានចិត្តកាន់តែមានមុខមានមាត់ជាការពិតណាស់គេអាចចាត់ទុកថាប្រធានាធិបតីអាមេរិកមុនៗអាចពុំមានសមត្ថភាពធ្វើដូចលោកដ
ตุนาชนำปีปอนดับปรำไปนี้จึงมีการตัดด้านปีวันสุกุนเทียกุนเทียในทางนี้กษัตริย์เนียในกรุงปฏิกรรมปุชีบานจับรำคลังโดยเคลียร์แต่เรื่องจุ่มนวบกัมพูรเวียงโลกประเทศในตะวันออกอเมริกาโดนาทรัมให้นำเมดดอนนอมเกิดการเช่นลูกกินจงอ้นการปิงเซมันประชาชนที่ตาจะสาดบาดมากรมจริงใส่ขนมปังเตกามปูชีเยื่อนั่งบานสอนเซยังโดยบันไดคลาดแตะตรงตะนังปอร์มินอันตรายจีนี้จิกาปนาฟิริรูปพิบลูกโดนาทรัมประเทศในตะวันออกอเมริกาหนึ่งลูกกินจงอ้นเมดดอนนอมเกิดการเช่นบานพ่อได้ล้างเลือกกรุบตรงปอมุกระบบการสาดเนียนในขนมปังเตกามปูชีในทางนี้กษัตริย์มาเทมส์บานรมเล็กในรูปแบบโลกโดนัทรัมหนึ่งโลกอากิมจงอุนกับปงโชแต่เนี้ยมนโจเตยขนมบังตุบดามใบประจุปิเพี้ยสักเนียเจียมวยรูปแบบในกษัตริย์มาเทมส์บานล่างจมองเชียงท้าโปรที่นิตาเบย์อัมเบรย์โลกโดนัทรัมบานจกกิจปรมเพียงรมเล็กอาวุธในทะเลเจียมวยหนึ่ง
งเมตุน้อมกูเรกหันจึงลูกกิมจุกุนจมนายกาแซพรมเป็นปวยเนียเพรีรูปเพียบลูกโดนาทรัมนึงลูกกิมจุกุนกับปุ้งจับได้ขี้กระโจหัดเลยค่ะเลยเป็นปรมเปลี่ยนบ้านอันได้ลังยังคุ้มแต่มาดองนุ่นเลือดตรงปอมมุกกระบอกกาแซอเมดีพระไปพบบ้านอังเนยจมเฮียงรูปเพียบนิทาทรัมนึงกิมจุกุนอปอสาโตจมลูกจีโปรตัสเนกน้องโปรตีสังฆบุรีโดยไลค์กาแซอริสไมกัมบิเชียวิ่งเพรีกับบ้านรุมเล็กนรูปเพียบเมตุน้อมแตงปีเนี่ยนี่ได้ปัตย์มันทุ่มโดยกาแซพรมเป็นปอในกาแซไม่แทนเราปัจจัยสันนิบาตจับจำลองจึงเข้าเกตาลูกตรัมประกาศบรรจุสมัยยุทธยุทธิอัมริโกเรคันตบงนั้นทาลูกกิมจงอุ่นจูดพร้อมเตยเสตตะวิเงียนรีไอกาเซตก็สนับเพียบในกาเซตกัมพูชีทำไมก็มันบังอรมลงในใส่เรื่องนี้ได้แต่ยังนาก็ได้จ้องแต่งรูปเพียบในใส่เรื่องระบบกาเซตในปีนี้คือมันเข้าขึ้นปอนมันในกาเซตบอตีอัติไลเพรีกันทีจะเงี้ยจังปีปรมินอันตรายที่จะเต้าแต่นั้นประการในการนครปฏิกรรมปุชีวันตากาแซแต่งอนุบาลประดาวสำคัญแต่ละเรื่องไปค่ะพี่สำหรับเรื่องในครปฏิกรรมปุชีวันคือกาแซแต่งนิบาลอ้อยดมไรตะลุบทินเรื่องข้อข้อเนี่ยชมสมประดามจังปีกาแซพนมเป็นปอกาแซนิบาลอ้อยดมไรครั้งตะลุเรื่องมนตรีท่านจังปฏิทินกาประช่างบุกุลได้เพราะเฟซบุ๊กอันปีวันนี้อ้อยปุระคอมเตอร์บัชรบาปุกิมัสดับกาอบรมกาแซบาสเซธาเหมือนตรีจงปุ่นกบาจิตบานอังคาหนึ่งสายชีวโรคกรมเนี่ยเปล่าประมาได้ส่งกุ้งเฟซบุ๊กเนี่ยบานจูรุ่งทุยจุดนิกาเมริมไตสอาดขนมกาเป้เฮกากับบัชนาทดับใบทั่วการในนอมหอยบาซึ่งจะปุกินแต่บรรทอนสกรรมเพียบเตียนอัญญาโทหนึ่งจับวิธีนิกาติดตามพฤติบัติปีรีเรื่องนี้มาสนับสนุนการจับบารมีระบบการเซ็ตกองสนับเพียบร้อยในภายในจำนวนหมกเว้นการเซ็ตนี้บางเอาดมไล่ตัวเรื่องเอาไว้ตั้งเชียบปฏิบัติปอบนเดือนสิบเจ้ารู้จันทร์ตราบดจัดตุกจีครุฑนักดอลปฏิจิตตามระยะการเซ็ตกองสนับเพียบลูกบนเดือนรู้จันทร์ตราบดบานเลือกล้างปีนิยมมันในปฏิบัติปอดามเฮดนึกดมนักกัดในปฏิบัติปอนี่ทางใดข้อปีกาเซ็ตก็สนับเพียบกาเซ็ตการเพียร์ทเมนอวินเทรีบานจับอารมณ์ตะลึงเรื่องแต่ตองตัวนึงลุ้นในยุโรปเหมือนไตรหุ่นแสนดอยลึกลังคาลูกหุ่นแสนบานอังคาดำใบเรียซาสนับเพียบออยเนสเตเซกงวงบอชนอตออยกันปะโปรยจิตจุนกัมพูชีอรบโลกมาตามกาเซ็ตการเพียร์ทเมย์ก็ลุ้นในยุโรปเหมือนไตรบานอังโดยเฉพาะในเรื่องของเฟซบุ๊กอรบโลกกาปีมาเซอร์มันนี่จำนายกาซาเรสเมกัมเชียบิ้งมันบานจับบารัมเลือเรื่องนิติปนตายบานเอาดมไลท์เลือเรื่องรัฐมนตรีกาบรัฐกัมพูชีทากองตบมุคิวกัมพูชีประมวลเนี่ยเปรลีมรณะดอกมวยเนี่ยระบุเปิดบอมปิ้งเป็นสกัดกัมรบอังกาสหประชาชาติโดยไล่บายืมกรอเลยแต่เมื่อกาเซ็ตมาแทนวิญญาณพิริคือขมิ้นเรื่องเตียงนี้ลอยในเรื่องต่อมปอมมุกกระบอกเกตในไทยดีก็เป็นได้จำนวนหมกวิ่งกาเซ็ตบานจับอารมณ์ตะเลอเรื่องปัญหาจมรงจมระเลือดละสัญญาองค์วัดในเลือดบ้านองค์กรไทยโดยเลือกหลังท้ากรรมเชื้อบานสนาอ้อยอันยาโทไทยอันตรากุ้มเนื้อบัชุบกาลวกเพลตพ่อองค์กรไทยได้ประพระรูปสัญญาองค์วัดระบบกัมพูชีกลายตัดปีเรื่องใดคนเทียบันที่ประกอบบันมันจะตากระสัดบันจับอารมณ์แต่เลยเรื่องเอาไว้เพลงเทียดอะไรเต้มีเรื่องจิจรังเกตได้กระแสบันจบสายในไทยนิพิริได้ชมไอดีเจบันท้าจีเรื่องได้มันเซอร์สำคัญประมาณนึงกระแสพรมปิ้งป๊อปบันจบสายบันแถมในเรื่องอาเตตะถนัดดังน้อมกนาปะส่งกรุจีดหกสิบพิร้อยโชว์ไปกับจุนดำนางเรียกน้องกนาปะชั้นแตกใหม่กลายแต่ปีเรื่องนี้พรมปิ้งป๊อปกับบันเอาดำไล่ตะลือเรื่องเสบากรรมบองรมลุ่มการล้างร่วมนึ่งกระไดบารมจำนายกาเซรัสเมย์กัมพูชีไว้บางเงี้ยติดจับร้อมเรื่องแต่ต้องตื่นเมื่อกาบชอดรัสเมย์กัมพูชีบานอาอังทาบอชนอดดำนางเรียสลักชนอดเชื่องดอกเรียนสลักหนึ่งตรึกบอกปุ่มเนื้อไทยที่ดอกพรำมิถุนาโดยไลฟ์เพรีบายยื่นเงี้ยตื่นเมื่อกาเซก็สนับเพียบแอนด์วิ้งคือกาเซนิบานจับร้อมตื่นเรื่องเรียงจำไลฟ์มันเต็มดอยสดใสจำลองจึงทาจึงปีชนำห้อยกูมือขม้าในใต้จีบในหนึ่งปุกกาแซนิบานอริกาทากรมครูสามุ่ยในขนมแคดกรอยเจ็บบานจัดตัวกู้มือกบ้าจีอปุ๊บนึ่งเจ็บใดโดยตั้งแต่หายกูนุ่งลางหมดเลยในเรือพเจ้าจีเรื่องอร่อยละเอียดหอยกาทเฟอร์แบบนี้มีระยะเปลี่ยนปีชนำเมื่อคอยสมอากรสุคนที่สำหรับการอัธิบายในครูนิติจะสนับสนุนปรมิตรในที่นี้